มื้อนี้สิมาเว้าถึงเรื่องเกี่ยวกับสแกมเมอร์ครับ บางคนบ่ฮู้ว่าคำว่าสแกมเมอร์คือหยังครับ คำว่าสแกมเมอร์ก็คือพวกประเภทพวกหลอกลวงทางออนไลน์ครับ พวกที่คอลเซ็นเตอร์นั่นละ ที่โทรมาตั๋วผู้เฒ่านำบ้านนั่นแหละครับ หลอกให้โอนเงินจั่งซั้นจั่งซี้ครับ และตอนนี้ครับ ทหารไทยได้ทำลายจุดสแกมเมอร์อยู่ที่อยู่ของเขมรหลายจุดแล้วครับ ทำลายเลยครับ ยิงมันตายโลด แต่ว่านี่ ซุมที่เฮ็ดงานอยู่สแกมเมอร์อยู่เขมรน่ะ เพราะว่าคนไทยเลยครับ 80 เปอร์เซ็นต์ครับ มีแต่คนไทย เพราะหยังติ เวลาสังเกตว่า เวลาแก๊งคอลเซ็นเตอร์โทรมาหาเฮานะ มีแต่เสียงคนไทย เว้าไทยชัดเจน 100 เปอร์เซ็นต์ครับ บ่มีเสียงเขมรสมโจ้ยสมโจ้ยนี่ บ่เคยมีมาเลย มีแต่เสียงไทย 100 เปอร์เซ็นต์ครับ แต่ว่าผมว่ามันบ่ได้อยู่เขมรหมดดอก ที่ตั้งสแกมเมอร์ เพราะว่าในประเทศไทยก็มีครับ เชื่อผมโลด ถ้าเบิ่งผม ถ้าเบิ่งโลด สิมีผู้ใดมีความสามารถในการไปปราบสแกมเมอร์ในประเทศไทยได้อะ สิคอยเบิ่งครับ เอา จัดไป เว้าให้ฟังส่ำนี้ล่ะ ห่าลางคนเพิ่นบ่ฮู้นะ สแกมเมอร์ สแกมเมอร์คือหยัง แจ๋ว